층간소음 때문에 힘드신 분들 많으시죠? 저는 아래층 주민이 자신의 아랫집에서 나는 소음을 저희 집에서 난다고 계속 항의를 한 적이 있어서 엄청 힘들었었는데요. 층간소음이라는 게 위층에서 나는 소음도 있지만 아래층이나 옆집에서 나는 소음도 있죠. 대부분의 발망치 층간소음은 슬리퍼만 신어도 많이 해결이 된다고 합니다. 층간소음 때문에 스피커 등을 사용하시면 오히려 보복을 당할 수 있기 때문에 이런 거는 절대 하지 마시고요. 그 집에 쪽지를 붙였을 경우 스토킹죄가 될 수도 있다고 하니까 이 점도 유념하셔야 될 것 같습니다. 그러면 어떻게 해야 될까요? 제3자가 중재를 해주는 게 좋겠죠. 소음앤이나 층소마라는 업체도 있다고 하는데요. 정부에서는 이런 층간소음을 없애기 위해서 리모델링 지원 사업을 했었는데요. 실적이 있었을까요? 놀랍게도 전혀 없었습니다. 왜 그럴까요? 시중은행보다 높은 4%대의 대출 금리 때문에 아무도 신청을 안 했다고 하는데요. 그래서 정부는 내년부터 이 사업을 폐지하겠다고 합니다.